สำหรับเช้ามื้อนี้ก็เป็นวันที่ 1 พฤษภาคม พุทธศักราช 2569 เป็นวันศีลขึ้น 15 ค่ำเดือน 6 อนุโมทนากับคุณพ่ออำพร คำกุณาหลายๆ เด้อ ที่ตั้งแต่เช้าๆ เพิ่นก็เอารถเก๋งน้อยเพิ่นไปฮับมาจากหมู่บ้านเนาะ ขาไปก็อาตมาก็ย่างไปบิณฑบาต ขากลับก็คุณพ่ออำพรมันก็ไปฮับมาจากบ้านหัวดูน เพิ่นก็มาจั่งซี้ล่ะทุกๆ เช้า มาจังหันทุกๆ เช้าบ่ได้ขาด พร้อมกับยายเบยแล้วก็แม่จิน มาแต่งกับข้าวกับน้ำถวายภัตตาหารเช้า กินข้าวกินน้ำแล้วพ่อพรมันก็ได้ไม้กวาดก้านมะพร้าวอันหนึ่ง ย่างหากวาดนำถนนหนทาง แล้วก็มากวาดรอบๆ โบสถ์เก่าสิมเก่านี่นะ กวาดหน้าหลวงปู่ศิวลี กวาดหน้าศาลาเนาะ โมทนาหลายๆ ขอให้พ่อพรมีแต่ความสุขความเจริญเด้อ สุขภาพแข็งแรง ฮอดลูกฮอดหลานหมดแล้วเนาะ เฮ็ดกิจการใดก็ขอให้เจริญรุ่งเรืองร่ำรวย ปรารถนาแนวหนึ่งประการใดที่มันบ่ผิดศีลบ่ผิดธรรมก็ขอให้พ่อพรพร้อมครอบครัวพร้อมลูกพร้อมหลานละ พร้อมทั้งยายเบยแม่จินล่ะ ที่มาจังหันจังเพลอยู่เป็นประจำ ได้สิ่งนั้นสมความมุ่งมาดปรารถนาทุกประการทุกท่านทุกคนเด้อ สาธุ สาธุ สาธุ